네, 다시 정용호TV의 정용호입니다. 죄송해요, 제가 한 번도 이렇게 중간에 끊고 이런 적이 없었는데 제가 식사 약속이 있어가지고 조금씩 한두 시간만 빨리 찍고 빨리 하나 완성하고 가야겠다 이런 생각을 하고 시작을 했었는데 언박싱 하는데도 시간이 오래 걸리고 생각보다 아직 프라모델에 제가 익숙하지가 않다 보니까 또 첫 시간이다 보니까 제가 조금이라도 설명을 더 해드리려고 하다 보니까 이렇게 좀 제가 시간 조절을 잘 못해가지고 급하게 약속 시간에 맞춰서 나가느라고 중간에 한번 끊게 됐어요. 죄송하고요. 앞으로 이런 일 없도록 조금 충분한 여유 시간이 있을 때 영상을 촬영하는 방향으로 그렇게 가겠습니다. 일단 아까 19번, 18번까지는 완성을 했고요. 18번이고 19번을 하는 중에 제가 잠깐 나갔다 왔죠. 19번에서 A1 2랑 A1 1 요거는 잘라놨고요. 끝에를 다듬어서 세 군데를 다듬고 CJ5를 하나 빼서 CJ5는 여기 밑에다가 이렇게 생긴 건데 여기다 끼라는 것 같아요. 여기다 이렇게 그냥 설명서대로 설명서가 시키는 대로만 하시면은 이거는 크게 문제 생길 일은 없어요. 이거는 여기다가 끼고 이렇게 끼고 그 다음에 19번 여기까지 된 거고요. 20번 20번 A1 3 A1도 다 썼어요. A1 3를 빼면은 A1도 요것도 요 파츠 A1, A2 파츠도 전부 끝났어요. 이게 생각보다 이렇게 시간이 오래 걸리지가 않아요. 그리고 이렇게 다 끝냈잖아요. 이것도 끝냈고 아까 C도 끝냈고 A1, A2, C 끝냈고 B만 좀 남았어요. 끝낸 건 이렇게 모아둘게요. CJ가 있고요. 자, 지저분하게 있는 거는 파츠에서 띄어내고 그리고 하기 전에 38번 스티커를 38번 동그란 눈 같은 건데 눈 같은 거 어디다 붙이는 거지? 이거를 여기서 여기다가 파츠가 좀 작기 때문에 이런 툴을 이용해서 붙이면 조금 더 붙이고 싶은데 붙일 수 있어요. 이건 대충 써도 되고요. 계속 말씀드리지만 제일 중요한 건 스티커에서 제일 중요한 건 얼굴에는 진짜 조금만 잘못 붙여도 막 눈이나 코가 삐뚤어져 보이면은 그거는 좀 타격이 있어요. 완성도를 떠나서 꼴보기가 싫잖아요. 붙여놓고 눈이네 이렇게 합쳐지나 보네요. 이렇게 해놓고 이거를 합체를 시킵니다. 이게 뭐야? 네, 됐어요. 뭔지는 모르겠지만 얼굴 부분이네요. 입도 벌렸다 닫았다가 돼요. 입이 이렇게 와 눈이 달려있죠? 입도 있고 입을 벌리고 있고 닫고 있고 이렇게 완성이 됐어요. 소리가 나네요. 뭔가 제가 찝찝한데 소리가 나네. 자, 소리가 나면 제가 뭔가를 지저분한 걸 속에 빠뜨린 것 같은 느낌이 드는데 찝찝한데 이런 게 하나 들어가 있는 것 같아요. 이런 쓰레기가 하나 들어가 있는 것 같은데 잠깐 한번 빼볼까요? 빠지나? 네, 이런 쓰레기가 하나 들어가 있었죠? 이런 거 정리를 잘 해주셔야 돼요. 안 그러면 이렇게 소리가 나요. 기분 나쁘게 찜찜하잖아요. 이런 게 제가 뭐 이거 흔들어 볼 일은 없겠지만 자, 여기까지 됐고요. 그리고 여기서 14번과 아까 만들어낸 14번과 그 다음에 금방 만들어낸 이 얼굴 뭐야 14번가 얼굴 중에서 이 부분이네요. 이 부분을 협체를 시키고 이 끝에는 A1 4를 A1 다 썼는데 A1 다 썼죠. 하나 오 여기 하나가 남았었어요. 이거 조심하셔야 돼요. 어쨌든 시키는 대로만 하면 된다는 거. 제가 실수를 했지만 시키는 대로 하다 보니까 제 실수도 이렇게 찾아주잖아요. 자, 지저분한 걸 떨어내고 A1 4를 입에다가 이렇게 끼워줍니다. 시키는 대로. 뭐야?
꽉 힘으로 꽉. 왜 안 들어오는 거죠? 왜 안 들어오는 거죠? 왜죠? 됐어요. 코네요, 코. 코죠, 코. 이게 파란 부분이 코예요. 입이고 입이 왔다 갔다 하죠. 이렇게 하고 아까 만들어놨던 18번 요거를 이 형태로 그대로 끼워주고, 네, 여기까지 하면 됐어요. 이게 20번 된 거고요. 21부터 이제 26번까지만, 예, 26번까지 6단계만 더하면 완성이 되네요. 자, 어디 앞에다 두고요. 21번은 B2 B2랑 스티커를 많이 안 붙이네 생각보다. 우리 스티커 붙이는 게 꽤 일이거든요. B2를 이런 형태로 두고 이런 형태로 둔 다음에 여기다 CJ4 CJ4가 제일 많아요. 4가 이건 분명히 남을 것 같아요. 4가 좀 많이 쓰는 파츠이기도 하고, 이렇게 두고서 CJ4를 설명서대로 넣고 B4를 니퍼의 방향은 그렇게 크게 중요한 것 같지는 않고요. 그냥 니퍼를 좀 여유있게, 이렇게 이제 쓰레기가 좀 나오는 게 좀 지저분하더라도 이렇게 일부러 여유있게 좀 하셔야 돼요. 그래서 꽂고, 네, 이러면은 21 됐고, 22번 B3 밑에 있는 반대쪽인 것 같아요. 똑같은 거를 잘라서 지저분한 걸 제거하고 그림이랑 똑같이 이 방향으로 두고서 CJ4를 4를 낀 다음에 똑같이 CJ4를 끼고 B4 이것도 거의 다 됐어요. 이거 지금 3개 남았거든요. 지금 제가 하나 쓰니까 2개 남았죠. 지금 탁구 대한민국이랑 독일 여자 탁구 여자 단체 8강 하고 있는데요. 이거 장난하는 것처럼 연습하는 거구나. 2대2네요. 세트 스코어 2대2고. 자, 일단 여기다 꼈고요. 이렇게 하면 이제 22번도 완성이 됐어요. 완성된 거 냅두고 스티커도 없어요. 23번을 할게요. B5를 이게 자를 때 진짜 실수로 파츠를 안 자르게 진짜 조심을 하셔야 돼요. 좀 세심하게. 날카롭다 보니까 파츠도 잘리거든요. 좀 조심하셔야 되고요. 여기다가 CJ4를 2개 세워서 놓는 게 이게 조금 센터 맞추기가 쉽지는 않아요. 센터를 잘 맞춰서 여기까지 안 맞은 것 같은데. 뭔가 이게 센터를 맞춰서 넣어야 돼가지고 이게 쉽지가 않아요. 잘 들어간 것 같기도 하고요. 힘으로 하다가 센터로 맞춰서 힘으로 빡. 잘 들어갔는데 이거 좀 안 들어간 것 같은데. 빡! 힘으로 빡! 들어간 건가 이게? 됐다. 예. 흔들흔들 하니까 끝까지 잘 들어갔어요. 이렇게 하면은 23번도 끝. 24번은 여기다가 B6 B 마지막이네요. B6 파츠는 B도 다 끝났어요. 모든 파츠는 다 끝났고요. 이제 조립만 하고 스티커만 몇 개 더 붙이면 완성이 될 것 같아요. 이렇게 금방 하는 거를 그냥 시간을 제가 밤 약속을 잡아놓는 바람에 끊어서 보여드린 건 좀 죄송스럽게 생각하고요. 어쨌든 이렇게 해서 자 그냥 빡 합체. 네, 이렇게 하면 모든 합체는 끝난 것 같아요. 이제 25, 26 두 번 남았습니다. 25에 가면은 근데 스티커가 많이 남았는데 일단 하라는 대로 전 한 것 같은데 일단은 21번에 대해서 39번 스티커를 붙여요.
39번 스티커를 이쪽에 탱크의 어떤 모양인 것 같아요. 말씀드렸지만 이런 거는 그냥 뭐 대충 붙여도 떨어지지만 않을 정도로 꾹꾹꾹꾹 그냥 단단하게만 붙이시면은 뭐 크게 상관은 없어요. 이렇게 뭐 붙이면 엄청 이쁘게 붙이고, 근데 뭐 이왕 붙이는 거 좀 꼼꼼하게 붙이면 좋긴 좋죠. 꼼꼼하게 붙이고, 붙이라는데 이것도 다 잘 붙이면 좋은데 저는 이게 손 감각이 그 보통 사람들에서 감각이 제가 좀 떨어져가지고 그냥 이렇게 떨어지지만 않게 뚜뚜쩍거리네요. 그쵸? 죄송해요. 떨어지지만 않게 붙이고, 제가 딕션에는 조금 신경을 많이 쓰려 그래요. 이 발음이 자꾸 뭉개지는 그런 영상을 보다 보니까 발음이 뭉개지니까 되게 또 꼴보기가 싫더라고요. 제가 그래서 딕션에는 신경을 쓰려고 하는데 좀... 아, 그리고 댓글 댓글 달아주신 지붕님이랑 영희님 감사합니다. 다 제 지인인 것 같아요. 두 분 다 저를 실제로 알고 계시는 분인 것 같은데, 어쨌든 댓글 제가 달아달라고 자꾸 따로 얘기한 적은 없고 영상에서 이렇게 얘기를 제가 몇 번 했더니 그거를 듣고서 댓글을 달아주셨더라고요. 댓글 달아주셔서 감사하고요. 자, 이렇게 스티커를 39번 스티커를 이렇게 이런 식으로 탱크에, 이게 탱크 바퀴죠. 바퀴죠. 바퀴에다가 이렇게 3개씩, 양쪽 3개씩 6개를 총 붙여주는데, 말씀드렸지만 예쁘게 붙이면 좋지만 굳이 뭐 앞으로 삐딱하게 붙어도 좀 삐딱하게 붙었어요. 이거는 특히 너무 삐딱하다. 이거는 그래도 뭐 티가 별로 안 나요. 그냥 이렇게, 이거 누가 꼼꼼히 보겠어요? 잘 붙었나? 그쵸? 떨어지지만 않을 정도로 꾹꾹꾹꾹 돌아가면서 끝에 부분 이렇게 잘 붙여주시고요. 입체적인 부분에 이렇게 동그란 부분에 붙는 거는 잘 눌러주셔야 되는 것 같더라고요. 될 것 같아요. 여기까지 스티커 붙였고, 코에다가 34번 스티커를 아까 이 코에다가, 사슴 코에다가, 이거 안 붙이는 게 더 예쁠 것 같은데 붙이라고 하니까 일단 시키는 대로 하는 게 좋아요. 이거 무조건 시키는 대로 코에다가 코에다가 이렇게 붙여줍니다. 시키는 대로 해야죠. 뭐 붙이려면 붙여야죠. 아깝게 더 이쁜 것 같은데 어쨌든 코에 붙이라고 해서 붙였어요. 네, 붙이라고 하니까 붙였고, 자, 그리고 스티커가 없어요. 이제 여기다가 또 조립을 좀 더 하는데요. 조립을 여기다가 탱크 다리를 여기다가 하나, 여기다가 하나. 뭔가 완성이 돼가고 있죠? 이렇게 탱크가 완성이 돼가고 있어요. 뭔가 이렇게 초파 탱크였죠? 초파 탱크 완성이 돼가고 있고요. 그 다음에 이 박스를 이렇게 뒤로 해서 튀어주고요. 네, 여기까지 하면은 25번까지 끝났어요. 이제 거의 끝났네요. 자, 이 헤드를 장착을 해주고, 와! 이 탱크도 모자를 샀어요. 탱크가 뒤에서 이게 그렇게 뭔가 모양이 솔직히 말하면 이렇게 이쁜 모양은 또 아닌 것 같긴 해요. 그쵸? 이게 평소에는 이걸 떼고 가는 것 같네요. 평소에는 이걸 떼고, 평소에는 이렇게 하는 거구나. 평소에는 이렇게 탱크 이렇게 해서 이 초파가 여기에 이렇게 탑승하는 거예요. 이렇게 앉은 거, 이렇게 앉은 거, 앉아서 이렇게. 이게 완성이네요. 근데 스티커가 왜 넣는 거야? 제가 중간에 스티커를 분명히 빼먹었을 거예요. 스티커가 좀 꽤 많이 남았거든요. 얼굴 스티커는 그렇다 치고, 바지인가? 잠시만요. 바지 스티커를 빼먹은 건가? 아닌데? 자, 지금 스티커가 남은 게요. 여기 표정이 남은 거는 뭐 표정을 변경하고 싶을 때 표정을 이제 얼굴이나 이런 거, 입 같은 거는 눈이죠, 눈 같은 거는 그냥 표정 바꾸고 싶을 때 제가 개별적으로 바꾸면 되는 것 같은데요. 옷도리 하나랑 24, 25 옷도리랑 22번 24, 25랑 22번 스티커를 제가 안 붙인 것 같아요. 한번 찾아볼게요. 22번, 바지네요. 바지 22번이 얘 바지를, 어쩐지 바지 색깔이 좀 이상하다 했어. 22번 바지를
22번 바지는 서 있는 초파한테 22번 바지를 입혀줄게요. 이거 미리 했어야 되는데 이게 나중에 하면 확실히 이게 이렇게 붙일 때 붙여야지 나중에 붙이면은 좁아가지고 조금 붙이기가 이렇게 좋지는 않아요. 근데 뭐 계속 말씀드리지만 얼굴이 중요하지 뭐 바지든 웃돌이든 뭐 빤스든 란닝구든 떨어지지만 않을 정도로 그냥 붙이시면 돼요. 자, 붙이나 안 붙이나 큰 차이는 없는 것 같은데 어쨌든 바지도 이제 반짝거리는 갈색 바지를 입었고요. 앉아있는 초파는 그러면 요 23번이겠네요 23번을 앉아있는 초파한테도 맞아 23번 예 23번이 앉아있는 초파한테도 초파한테도 좀 미리 붙였어야 되는데 밑에를 뭐로 해주는지 모르겠네. 어쨌든 할이니까 말씀드렸지만 전 말을 잘 듣고 아닌데 이게 이 맞는 것 같거든요. 이렇게 입히라고. 아닌데? 뒤에. 이 서 있는 초파에 앞에만 바지가 있잖아요. 이 뒤에도 붙이는 거네요. 13번을. 뒤에. 좀 이상했어요. 전제. 앉아 있는 초파는 붙일 이유가 별로 없어 보이는데. 어쨌든 서 있는 초파에 뒷면 바지도 입혀줬어요. 꾹꾹 스티커를 떨어지지 않을 정도는 붙여줘야죠. 엄청 예쁘게 붙일 필요는 없지만 떨어지진 않을 정도로. 자, 뒤에도 바지를 입었어요. 앞에도 입었고. 초파 이게 되게 귀엽지 않아요? 이 표정. 그쵸? 엄청 귀엽죠? 이렇게 해서 이제 또 있었죠 스티커. 33번 스티커도 남았어요. 24, 25, 33. 스티커는 네모로 표시가 되니까 24, 25, 33. 33 여기 있네요. 33. 이쪽 이 모자 부분에 동그란 부분 있죠. 동그란 부분에 하얀 스티커를 다 붙여주네요. 이런 거는 뭐 껌이죠. 왜냐? 대충 붙여도 되니까. 근데 너무 조그매서 대충 붙이기가 대충 이것도 대충 붙인 다음에 약간 움직이면 움직여지네요. 이게 잘못 붙여도 쓱 밀면은 움직여지니까 제가 손이 되게 손 감각이 계속 말씀드린 손 감각이 없지만 붙인 다음에 이렇게 밀어주고 중요하진 않아요. 얼굴이 아니니까. 계속 제가 얼굴 중요성을 말씀드리는데 눈, 코, 입 이런 거는 이목구비는 사람들이 좀 눈여겨보거든요. 그러니까 그런 건 조금 긴장을 하고 세심하게 붙일 필요가 있는데 이거는 대충 붙이면 돼요. 그냥 이렇게 자리에다가 그냥 조금 삐뚤어져도 좀 한 절반 정도 했거든요. 보이시죠? 하얀 스티커 붙이니까 조금 더 나은 것 같죠? 이거는 하얀 스티커를 붙이는 게 좀 더 귀여운 것 같아요. 하얀 스티커 이가 좀 벌어진 것 같긴 한데 어쨌든 양이 좀 많네요. 이거를 스티커를 하나씩 자, 빡! 그렇지, 완벽해. 잘 붙고 있어. 지금 3개 남았습니다. 자, 하나. 자, 대충 붙이는 거예요 이거는. 자, 두 번째 둘. 2개 남았어요. 대충. 자, 마지막. 이건 뭐지? 똥맞은데? 이게 어떤 이제 필요 없는 부속 같은 게 합체할 때 필요한 부속일 수도 있어요. 예를 들어서 숨어 있으니까 이거는 이걸 손톱 다듬는 걸 이용해서 그렇지. 자, 하얀색 스티커 붙은 거 보이시죠?
이쪽에 동그랗게 하얀색 스티커 붙었죠? 붙이니까 좀 더 나은 것 같아요 이거는. 그러니까 보통 이게 탱크를 아마 이렇게 쓰는 걸 거예요. 이렇게 탱크 있고 사람 타고 이게 완성이거든요. 이게 좀 별거 아닌가요 너무? 이렇게 맞잖아. 이렇게 어? 잠깐만요. 형아 맞아? 맞잖아. 거꾸로구나. 이렇게네요. 이렇게 된 게 완성이에요. 원래 이게 한 세트 완성이거든요. 지금 빰! 첫 번째 어셈블링 초파 로보 넘버 1 초파 탱크 완성이 됐습니다. 이거 같은 경우에는 별로 쓸모는 없어 보여요. 근데 나중에 합체할 때 합체한 로봇의 얼굴이 되는 것 같아요. 그쵸? 보면은 이렇게 합체했을 때 합체한 로봇의 얼굴이랑 똑같죠? 얼굴 때문에 필요한 것 같은데 이렇게 해놓고 그냥 이거 잃어버리면 안 되니까 뒤에다가 이렇게 뒤에다 놓고 이렇게 하면은 첫 번째 초파 로봇 넘버 1 초파 탱크가 완성이 됐습니다. 이게 되게 귀여운 건데 지금 잘 안 보이셔서 감이 안 오실 수 있는데 이런 식으로 디필 해놓는 거예요. 이런 식으로 이렇게 자꾸 넘어지는데 이렇게 귀엽지 않아요? 금방 거의 1시간 만에 만든 것 같은데 1시간 좀 넘나? 2시간 정도 됐나? 이렇게 디필 해놓는 거예요. 이런 데다가 그냥 어디 선반 위에다가 이렇게 디필을 해놓는 거죠. 이렇게 이게 되게 귀여워요. 실제로 보면 엄청 귀엽거든요. 이렇게 어쨌든 오늘은 첫 번째 시간 제가 잠깐 스티커가 24, 25가 또 나오는데 잠시만요. 24, 25 스티커가 제가 누락한 건지 누락했을 확률이 높아요 사실. 24, 25는 앞쪽에 있을 것 같은데 24, 25 24, 25 여기 있네요. 가방 뒤쪽으로 뒤쪽으로네. 초파 가방 뒤쪽으로도 웃돌이도 뒷면을 입혀줘야 되네요. 제가 이거를 입혀줘야죠. 입혀주려면 입혀줘야죠. 또 시키는 대로 잘하니까 24가 이쪽 면 웃돌이에요. 웃돌이. 서있는 초파는 옷을 다 이렇게 스티커로 붙여주네요. 앉아있는 애는 왜 안 붙여주죠? 앉아있는 애는 옷이 없는데. 말씀드렸지만 얼굴이 아니기 때문에 이 부분도 안 붙여도 뭐 티도 안 났잖아요. 그쵸? 근데 붙이면은 옷이 앞뒤가 세트로 반대쪽 면도 오른편을 입혀줬으니까 왼쪽 편도 이렇게 옷을 맞아 그런 것 같은데 좀 위로 붙여가지고 좀 겨드랑이 탁 껴야 되는데 잘 안 껴져요. 에이 잘 안 껴져도 뭐 대충 끼는 거죠 뭐. 그쵸? 어차피 옷이 날개라고는 해도 보이지도 않아요. 네, 옷이 이 뒷면에 있는 옷을 좀 입혀준 거고요. 옆구리로 보이는 거죠? 뒤에 옆구리 이쪽에 옷을 보여준 거고요. 자 이제 다 끝났어요. 진짜 이제 다 끝났고 스티커도 남은 게 표정밖에 없어요. 표정은 그러니까 얼굴밖에 없는데 이건 나중에 뭐 얼굴 쓸 일 있으면 쓰면 되는 것 같고요. 자, 이렇게 해서 첫 번째 시간 어셈블링 그 프라모델의 첫 번째 시간이기도 했죠. 그리고 어셈블링 초파 로고의 첫 번째 시간 초파 탱크를 이렇게 완성해봤습니다. 아까도 말씀드렸지만 제가 부득이하게 그 식사 약속 때문에 끊어서 이렇게 두 편으로 나가게 된 거는 좀 죄송하다는 말씀 드리고요. 다음부터는 이런 일 생기지 않게 시간 조절을 잘 해보도록 하겠습니다. 근데 긴 시간이었는데 첫 번째 이 프라모델 시간 어떠셨는지 좀 궁금하네요. 좀 가까이에서 볼 수 있으셨으면 조금 더 낫을 텐데 다음 영상부터는 조금 더 줌을 당겨서 할 수 있는 방법을 제가 찾아볼게요. 어쨌든 첫 번째 시간 봐주셔서 감사합니다. 여기까지 하겠습니다.